ఈ రోజు ఉదయాన్నే లెగ్గానే ఒక వీడియో అయితే చాలా వైరల్ అవుతున్నాయండి. అదే తాండూరు పిప్పలారి అండ్ బస్సు యాక్సిడెంట్, 3 అమ్మాయిలు చనిపోవడం, పిల్లలు మిగలడం, తల్లి తండ్రి చనిపోవడం చాలా ఇబ్బందిగా, చాలా బాధగా కనిపించిందండి. భగవంతుడు న్యాయం లేదు అని అనిపించింది. ఆ తల్లి నన్ను తీసుకుపోయినా బాగున్ను, నా పిల్లల్లో కనీసం ఒకరైనా బతుకున్నా బాగున్ను అని ఏడుస్తుంది. ఇంత వయసు వచ్చింది, పిల్లలకి పెళ్లి చేసే వయసు ఆవిడది. కానీ భగవంతుడు ఇంత అన్యాయం వాళ్ళ కుటుంబానికి ఎలా చేశాడో నాకైతే తెలియట్లేదు. కానీ చాలా బాధ కలిగిందండి. ఆ ప్లేస్ లో మనం ఉన్నా కూడా అదే బాధగా ఉంటుందండి. ఏ ధైర్యంతో తల్లి తండ్రి బతుకుతారు, ఏ ధైర్యంతో చిన్నపిల్లలు ఉన్నారు వాళ్ళు ఎలా బతుకుతారు తల్లి తండ్రిని వదిలేసి? న్యాయానికి రోజులు లేవనిపిస్తుందండి. చాలా బాధగా అనిపిస్తుంది.